안녕하세요, 선들바람입니다. 오늘은 곰보 배추를 찾으러 맑고 깨끗하고 인적이 드문 강가로 나왔습니다. 이야, 곰보 배추가 있습니다. 곰보 배추가, 우와. 야, 여기 또 있습니다. 한때는 이 곰보 배추가 조금 흔할 때가 있었습니다. 대략 한 20년 전에는 좀 흔했는데 지금은 사람들에게 많이 알려지면서 좀 귀한 그런 존재가 되었습니다. 이야, 상태가 깨끗하고 아주 좋습니다. 오늘은 이 곰보 배추를 채취해서 곰보 배추 발효액을 만들어 보려고 합니다. 먼저 곰보배추 발효액을 만들기 위해서는 첫 번째 깨끗한 환경에서 자라는 곰보배추를 채취합니다. 두 번째 손질과 세척은 여러 번 걸쳐서 해주시고 물기가 잘 빠지도록 통풍이 되는 곳에서 건조를 시켜줍니다. 세 번째 적당한 크기로 잘라주시고 네 번째 설탕과 곰보배추를 1:1로 버무려서 항아리 등에 넣어줍니다. 다섯 번째 하루에 한 번씩 버무려 주시고 설탕이 다 녹으면 곰보배추가 발효액에 잠기도록 묵은 것을 눌러줍니다. 곰보배추가 숙성이 잘 될 때까지 다음 과정을 거쳐주는 게 좋습니다. 처음 일주일 정도는 하루에 한 번씩 저어주시고 일주일 정도 지나면 2-3일에 한 번씩 저어주시고 3주가 지나면 한 달에 한 번씩 뒤집어 주거나 저어주시는 게 좋습니다. 그리고 직사광선을 피할 수 있는 곳에 보관을 해주시고 6개월 이상 1년 정도 1차 발효의 과정을 거치는 게 좋습니다. 1년이 경과하면 건더기는 건져내고 발효액만 따로 2차 숙성 과정을 거칩니다. 그리고 드실 때는 물과 발효액을 5:1 정도로 희석해서 드시면 됩니다. 곰보배추 뿌리를 한번 보십시오. 뿌리가 아주 좋습니다. 주로 모래사장에서 자라는 곰보배추가 튼실하고 깨끗하고 굵기가 좋습니다. 곰보배추 채취 시 뿌리에 붙어 있는 흙을 이렇게 털어주면 나중에 손질할 때 아주 수월하게 할 수가 있습니다. 곰보배추는 기관지염이나 기침, 가래, 천식, 비염 및 폐렴과 같은 호흡기 질환 예방에 도움을 줍니다. 현재 상태는 발효 과정이 끝나고 건더기를 걸러낸 후의 상태입니다. 아주 진하게 액이 잘 만들어졌습니다. 이제 유리병이나 항아리에 숙성만 시켜주시면 되겠습니다.